เออ แม่ตุ้ยอยู่นำกันบ่น้อ หวัดดีแม่ตุ้ย แม่ตุ้ยบ่อยู่อาจารย์ บ่ ถ่าลาว ย่านมันช้าโพด ย่านอาจารย์ถ่าโดน ผมอยากเอาอันของนี่ล่ะ ต่างแดนให้นี่นะ เอาต่างแดนเนาะอาจารย์มื้อนี้เนาะ ของบ้านเฮาก็ ผมก็บ่ทันได้ให้อันหมอได้เนาะ ครับบ่อาจารย์ เออ ก็ผมก็เฮ็ดแล้ว ทั้งของบ้านเฮา ทั้งของต่างแดนล่ะ ครับผม เดี๋ยวต่างแดนก่อนอาจารย์ หมอเอาของต่างแดนก่อนเนาะ ครับ เออ เพราะว่าของต่างแดนบางหันมันก็หลุดนั่นแล้วหมอ ครับผม เพราะว่าผมให้ไปบางหันมันวิ่ง 3 กับ 8 มันก็เข้าแต่ 8 เนาะหมอเนาะ ครับ มันก็เลยงวดก่อนผัดเข้าแต่ 0 เขาจะวิ่งบ่อาจารย์ นี่ก็สิเป็นเลขคู่กันคือเก่า คือเลขวิ่งนี่เฮ็ดจั่งใดก็บ่หลุดเด้อ ถ้าหลุดตัวหนึ่งก็เหลือตัวหนึ่งเด้อหมอเด้อ ครับ วิ่งเขาดีบ่อาจารย์ช่วงนี้ มัน โอ้ย มันหลายงวดแล้วเด้ มันมีหลุดงวดมันออกอัน 4 5 6 น่ะนะ 4 5 4 6 น่ะ งวดนั้นน่ะมันหลุด หลุดก็คือบ่หลุดล่ะ เดี๋ยวผมไล่ฟังเด้อ ครับผม พูดตั้งแต่วันที่ 15 วันจันทร์ ตั้งแต่วันที่ 8 เนาะ วันที่ 8 ผมให้ 2 กับ 7 แม่นบ่ หลุด 7 มา 2 มันออก 262 อ่ะนะ ผมก็จับให้เป็น 72 73 อ่ะนะ มันขึ้นแต้มหนึ่ง เออ วันที่ 10 ผมให้ไป 3 กับ 8 เลขก็มาอัน 78 17 อ่ะนะ ครับ เออ บาดนี้งวดมันหลุดนี่ ผมวิ่ง 0 กับ 1 บาดนี้เลขมันผัดออกเป็นตัวคู่มันมาแทน คือ 0 กับ 5 มันตัวเดียวกัน มันผัดให้ 5 มา 1 กับ 6 ตัวเดียวกัน ผัดให้ 6 มา มันก็เลยถือว่าเลขวิ่งหลุดงวดนี้ ครับผม บาดนี้งวดวันที่ 17 แม่นบ่ โอ้ วันที่ 15 22 ตัวอาจารย์งวดนี่ เออ วันที่ 15 ผมให้ไป 1 กับ 6 นั่น มันหลุด 1 มา 6 มันออก 64 แม่นบ่ล่ะ บาดนี้วันที่ 17 ผมให้ไป 0 กับ 5 นั่น หลุด 5 มา 0 มันออก 309 อ่ะนะ 3099 เนาะ ครับผม แต่วันที่ 29 เมื่อกี้นี่ ผมให้ 3 กับ 8 มันหลุด 3 มันมา 8 นะหมอ เออ บาดนี้งวดนี้มัน 9 กับ 4 เด้อหมอเด้อ เอาเลยเด้อ วิ่ง 9 กับ 4 อาจารย์ กับ 4 เลขวิ่งนี่จั่งใดก็บ่หลุด คือถ้าหลุดตัวหนึ่งต้องเหลือตัวหนึ่งเด้อหมอ มันเป็นตัวคู่กันน่ะนะ วิ่ง 9 กับ 4 เออ วิ่ง 9 กับ 4 น้ำหนักเท่ากันบนล่าง ครับผม อันงวดที่มัน อันผมให้ 0 กับ 1 ไปนั่นน่ะ เลขมันคนละอย่าง มันบ่แม่นตัวเดียวกันน่ะนะ มันเป็นเลขสองตัว มันก็เลยหลุดไปแนวนั้น บาดนี้ ถ้ามันมาคู่กันคือ 9 กับ 4 มันตัวเดียวกัน 3 กับ 8 ตัวเดียวกัน 0 กับ 5 ตัวเดียวกันน่ะ มันเหลือตัวหนึ่ง ตัวหนึ่ง ตัวหนึ่งบ่ได้หมอ เออ งวดนี้ 9 กับ 4 ตัวเดียวกัน ถ้าหลุด 9 ต้องเหลือ 4 ถ้าหลุด 4 ต้องเหลือ 9 เด้อ ถ้าเพิ่นบ่ชอบที่ผมจับให้นี่ เพิ่นหาตัวมาเสียบใส่ 9 กับ 4 นี่ เพิ่นถืกโลด ครับผม เออ เฮ็ดจั่งใดก็ถืก เอาดอกไว้ระหว่างเลขสองตัวนี่ เอา บาดนี้ผมจับคู่ให้หมอเด้อ ครับผม มี 92 92 93 93 แล้วก็ 98 98 แล้วก็ เอา ลืมเอา 97 เอา 97 97 เออ แล้วบาดนี้ก็ 43 43 48 48 มีหกตัวเด้อหมอเด้อ แล้วเอา ครับ ตัวกันจักสองชุดเนี่ย กัน ตัวกันมี 52 52 22 22 ครับ ตัวกันมีสองชุดนี่ล่ะ บาดนี้ผมจะเอาสามตัวให้หมอจักสามชุด ครับ มี 052 052 อาจารย์เนาะ 052 ครับ แล้วก็ 493 493 แล้วก็ 404 404 เออ เป็นเลขหาบ บาดนี้หมอเน้นโต 493 นี่ล่ะ เลขสามโต 493 เลขสองโตน่ะ หมอเน้นโต 93 ตัวเดียวเด้อหมอเด้อ ครับ เออ ผมเน้นให้อย่างละชุด อันที่ผมอธิบายเรื่องเลขวิ่งเนาะ มั่นใจแฮงกว่าหมู่ก็คือวิ่งนั่นล่ะ เฮ็ดจั่งใดมันก็บ่หลุดตัวหนึ่งเหลือตัวหนึ่งน่ะหมอ ครับ งวดนี้อาจารย์ เออ งวดนี้ล่ะ เพราะว่ามันเลขตัวเดียวกันน่ะนะ มานำกัน สังเกตเบิ่งตั้งแต่วันที่ 8 พุ้นแม่นบ่ ผมก็ให้ 2 กับ 7 2 กับ 7 ตัวเดียวกันน่ะ มันหลุดตัวหนึ่ง มันเหลือตัวหนึ่ง เหลือ 2 แม่นบ่ เออ บาดนี้งวดที่มันหลุดนี่นั่น วันที่ 10 เนี่ยก็ 3 กับ 8 มันก็มา บาดนี้งวดที่มันหลุดคือผมให้ 0 กับ 1 น่ะ มันเป็นเลขคนละอย่างอะนะ คนละตัวอะนะ ครับ เออ มันก็เลย 0 มันบ่มา มันให้ 5 มา บาดนี้ 1 บ่มา มันให้ 6 มา มันก็เลยออกเป็น 45 46 อะนะหมอ อันนี้มาเลยทวนให้ฟังได้อาจารย์ ถูกต้องมั้ยเนาะ ครับ เลขวิ่งอาจารย์ให้ 9 กับ 4 เนาะอาจารย์เนาะ บนล่างนะครับเนาะ งวดนี้ กับ 4 ตำลาวเด้อนะครับ ของวันที่ 22 ในวันจันทร์เท่านี้แหละนะครับ ก็มี 92 93 98 97 43 48 นะครับ กันนี่ 52 22 เนาะอาจารย์เนาะ ครับ สามตัวอาจารย์ให้มาสามคู่นะครับ สิมี 052 493 404 เนาะอาจารย์ ถูกต้องไหมครับ ต้องครับ นะครับ สำหรับแนวทางของอาจารย์ฉุยฉายเนาะ เป็นเพื่อนบ้านฝั่งลาว เอิ้นว่าเม็ดเดียวแล้วผมเน้นให้ ครับ เม็ดเดียวแค่โอเค อย่างละอันเนาะอาจารย์เนาะ 93 ตัวเน้นนะครับ สามตัวก็ 493 ถ้าบ่เอาตามที่ผมจับคู่ให้ คือเอา 9 กับ 4 นี่ไปแปรรูปเลยครับ หาตัวเสียบใส่เลย ที่ผมคะนิ่งแน่อยู่นี่นั่น ย่านแต่เพิ่นขึ้นแต้มลงแต้มเท่านั้น ครับ ถ้าขึ้นแต้มนี่มันสิเป็น 5 มันสิกลายเป็น 95 เด้อหมอ ผมบ่ได้จับให้ ครับผม กับอีกตัวหนึ่งอะ 94 นี่ผมก็บ่ได้จับให้อยู่ในนี่ ครับ ถ้าสมมุติว่า 4 นี่มันลงแต้ม มันก็สิเป็น 43 นะ ผมจับไว้ให้แล้ว ก็ตามนั่นล่ะเด้อหมอเด้อ ครับผม ทั้งหมดทั้งมวลก็เท่านี้ล่ะ เอฟซีทุกผู้ทุกคน ผู้เขาเบิ่งก็ขอให้โชคดี ถือว่าเฮายังส่งท้ายปีเก่าอยู่เด้อ เดี๋ยวนี้เด้อ ครับผม ขอให้หมานก่อนปีใหม่เนาะอาจารย์เนาะ ถือว่าส่งท้ายปีเก่าจะต้องถือให้ได้ละ งวดหนึ่งให้ได้ละ จริงจังเลยนะอาจารย์นวัดเนี่ยนะ จะได้เนาะ ครับ ดีครับ โชคดีครับ สวัสดีครับ โชคดี รวยๆ กันนะครับเนาะ ขอบคุณอาจารย์หลายๆ ครับ ที่แบ่งปันแนวทางให้พี่น้องเอฟซีนะครับ เอานี่ก็มาเบิ่งนะครับ แนวทางอาจารย์ฉุยฉายให้มาแล้ว ด่วนๆ คือเก่าเนาะ ครับผม ก็ถือว่าทีเด็ดเนาะ สำหรับงวดนี้นะครับ ของอาจารย์ฉุยฉายนะครับ เลขเพื่อนบ้านฝั่งลาวนะครับ มาด่วนๆ คือเก่านะครับ อาจารย์ให้มานะครับ เป็นเลขวิ่งรูด เพิ่นว่าเขาดีช่วงนี้ เลขเพิ่น เลขตัวแทน เลขมานำกันเนี่ยบ่ค่อยพลาด เพิ่นว่านะ งวดนี้ก็บ่มั่นใจแฮง ว่าตรงใดแม่งหลายแต่มาตัวใดตัวหนึ่งนะครับ ก็สิมี 9 กับ 4 เนาะ บนล่างนะครับ 94 บนล่างนะครับ จับให้มา 92 93 98 97 43 48 นะครับ กันเนี่ย 52 22 เนาะ สามตัวเนี่ยเพิ่นให้มาแค่สองคู่ เอ้ย สามคู่เนาะ 52 052 493 404 เด้อนะ สำหรับอาจารย์ฉุยฉายนะครับ เลขเพื่อนบ้านฝั่งลาวนะครับ วันที่ 22 วันจันทร์เท่านี้ละนะครับ เดี๋ยวเลขไทยตั้งเอาต่อเนาะนะครับ เดี๋ยวเพิ่นให้มาเนาะ พี่น้องหลายคนก็บอกว่าตามอาจารย์ฉุยฉายแน่นะครับ เอาเพื่อนบ้านไปก่อนเด้อพี่น้องนะครับ เพื่อนบ้านนะครับ เอาหาทางประเทศไทยงามกันเรียบงามนะครับ ตามนี้นะครับผมนะครับ ให้ชัดเจนเนาะ สำหรับแนวทางของอาจารย์ฉุยฉาย ฝากกดไลค์กดแชร์ กดติดตามทางช่องเด้อนะครับ จะได้โชคๆ มันๆ กัน สำหรับอาจารย์ฉุยฉายสายด่วนนะครับ ขอให้โชคดีมีชัยกันเนาะนะครับ เอานะครับ ก็ขอบคุณหลายๆ ที่ติดตามรับชมทางช่องมารวยช่วยได้นะครับ ฝากกดไลค์กดแชร์ กดติดตามให้กำลังใจเนาะ ช่วงนี้ก็ยากจักหน่อยนะครับ มื้อวานก็พาแม่เก๋ไปธุระ ลูกชายเพิ่นเกิดอุบัติเหตุนะครับ อยู่ขอนแก่น ช่วงเที่ยงก็เลยบ่ค่อยได้หาเลขให้ปานใดนะครับ ก่อนหน้านั้นก็ไปเฮ็ดบุญนะครับ ทางนครพนมนะครับ ขอโชคเพิ่นไว้นะครับ ก็มีโชคก็เลยได้ไปแก้นะครับ นครพนม สกลนครเนาะ ถือว่าเดินทางไกลเติบอยู่ ก็เลยอาจจะบ่ได้ตามคลิปปานใด บางสองมื้อนี้นะครับ ขอโทษขออภัยหลายนะครับ ขอบคุณหลายๆ ที่ติดตามรับชมถามหามารวยเนาะ ขอบคุณหลายๆ นะครับ ที่คิดฮอด โชคๆ มันๆ ครับ